রে বা আমি, ই চুরি করা বেটি তুই আমারে গছাইস না। ইতা গছলে আমারে সে বিপদে ছাড়তো না। এ রে, বুরু ভাইসাব, কই যাইতায়? অগু ধরো। তুমারে আমি কইলাম রে বা ভাইসাব, একদিন, আর বেশি অইলে 2 দিন। আমি আমার আম্মা আব্বারে বাড়ি থাকি বার করি দিয়া, বুঝছো নি? আর টেকা পয়সা মিলাইয়া বিয়াখান করিলাইলে তো তুমি শেষ। তুমি আমারে বিয়া করতায়, আমি আরক বাড়িত গিয়া থাকতাম কেনে একদিন? আমি যাইতাম নায়। ওই, ওই, তাইর বেটির নজেল আছে, বুঝছো নি? বিয়া করতো তোরে, আর থাকতো নি আরেক বাড়িত। এ রে, ই চুরির বেটি আমারে গছাইস না রে বা মনু, আমি যাইগি। হায় রে বা বুরু ভাইসাব, খালি চুরির বেটি, চুরির বেটি কও কেনে? কইতায় বাগাইয়া আনছি। এ রে, একদিন, আর বেশি অইলে 2 দিন। হায় রে বা, আমি পারতাম না রে বা, তুই বুঝস না নি? তোর ভাবি আমার উপরে ফয়সাল দিবো। আরেকটা জিনিস মনো রাখিস, এক বেটি মানষে আরেক বেটি মানষরে সহ্য করতো পারে না, এ সে আমারে সহ্য করতো পারতো না আমার বউয়ে। অত মাত মাতিও না চাইন, তুমি আমারে বাগাই আনছো, তুমি বিয়া করতায়, আমি আরক বাড়িত গিয়া থাকতাম কেনে? আহা, আমি আনছি, আমি তো বিয়া করমু। জবানখান একটু বন্ধ রাখো। আমি কিতা কই অগু হুনো, যেতাও করি, সিলকমে সিস্টেমে করি। ও সিলকমে সিস্টেমে বুঝছো নি? তুই অন্যগুরে ধর রে বা, অন্য বায় যা রে বা, আমারে ছাড়ি দে রে বা। তুমারে ছাড়মু কিলা? আমি গাঁওত আইয়া হামানি মাত্র তুমার লগে আমার দেখা অইগেছে। অখন যুদি তুমারে আমি ছাড়ি, তুমি হারা গাঁওরে গিয়া জানাইবায় আমি চুরি করিয়া বউ লইয়া আইছি। এরে, এক কাম করো, কয়েকটা দিন রে বা, বেশি না, তুমি খালি অগুরে রাখো, আমি সিলকমে সিস্টেমে বাদে নিরাম। না রে বা, আমারে ছাড়ি দে। এমনে তুই আনিলিছত বাগাইয়া বেটিরে। বাদে যদি কুনু বেড়াছেড়ায় আমারে পায়, হেষে আমি গাঁও ছাড়া লাগবো, হেষে বউ ছাড়া লাগবো, সবতা ছাড়া লাগবো আমি। না রে বা, আমি যাই। এরে, হুনো বা, হুনো বুরু ভাই, তুমি যুদি আমার কথা হুনো না, তে আমি কিতা করমু জানো নি? আমি তাইরে লইয়া তুমার বাড়ি গিমু, গিয়া কইমু, তুমি তাইরে বাগাইয়া লইয়া আইছো। কিতা গো, তুই সাক্ষী দিবে নি? কিলা কিলা সাক্ষী দিমু আমি? দিমু মানে কিতা? আমি যেখান কইছি অখান। আচ্ছা, দিমু নে। ও তো হারছত আমারে আরো বিপদো ফালাইয়া। মানষে মাতি আমারে বিপদো ফালায়। আর আমি ঘরো গিয়া বউর কুটা খাই। অউ তো, অউ যুদি তুমি বউর পিটা খাইতায় না চাও, তে তুমি বালায় বালায় তাইরে লইয়া তুমার বাড়িত যাও। আমি সিলকমে সিস্টেমে একটা ব্যবস্থা করিয়া বাদে তাইরে আইয়া নিমুনে। কিতা কও? কিতা? আমি যেখান কইছি অখান, আমার কথা মতো চল। হায় রে মনু মিয়া, হায় রে মনু মিয়া, তোরে আমি মাতাইয়া বিপদো পড়ি গেলাম, মাতাইয়া বিপদো পড়ি গেলাম। বুরু মিয়া, মাতাইয়া বিপদো পড়ইন। অখন তো ইখান একে বালা, ইখান একে বালা, তুই সাক্ষী দিতে পারবে তাই আমার বাড়িত গেলে, কিন্তু হিখান করলে তো সাক্ষীও মিলতো না, তুই আরো বিরোধিতা মারবে। কিতা করমু? বুরু মিয়ার কান্দো যখন পড়ছে, তে বুরু মিয়া নিবা আর কি। তে আয় রে বা, তুই আমার বাড়িত আয়, বুঝাইয়া বুঝাইয়া দিয়া আইবে নে। রাখো রে বা, আমি যাওয়া লাগতো না। হুনো, আমি সিলকমে সিস্টেমে আম্মা আব্বারে বাড়ি থাকি বার করি দি, টেকা মিলাইয়া বাদে আমি তুমার বাড়িত। এরে হুনো, অইলা আমার বুরু ভাই, বুঝছো নি? আমার মনো করতায় পারো তুমি আমার বড় ভাই, আমার গার্জিয়ান, বুঝছো নি? অউ তুমি তান বাড়িত যাও গিয়া, আর অউ যে ভাবি আছইন না, তাইন একটু খেটখেটা আর কি, একটু বেশি মাতিলাইন, মিজাজ মর্জি একটু অইলে মানুষ খুব বালা, বুঝছো নি? তুমার কুনু অসুবিধা অইতো না। এরে, অউ মাত্র 1-2 দিন, বুঝছো নি? 1-2 দিনর ভিতরে আমি টেকা মিলাইয়া বাদে আইয়া আমি দেখা কররাম, বুঝছো নি? যাওগি তুমি, আমার যাওয়া লাগতো না। যাও। অখান ডরাইলাম। আও, যাও, আও। চিন্তা করো না, আমার দেখা অইবো, দেখা আও, আমার লক্ষ্মণ দাদা। যাও, যাও। আল্লায় জানে। তো চিন্তা করিও না, যাও। আমার বউয়ে কিমান গর্দা লইয়া বই দিছে। যাও, গছাইলাম। অখন বাড়িত যাই। গিয়া আম্মা আব্বারে নানা বাড়ি পাঠাই। বাদে টেকা মিলাইয়া। ও আফা। আফা গো। ও আফা। আমি একটা জিনিস বুঝলাম না। ই অত তেনা পেচাইয়া খালি আফা আফা ডাকরে কেনে? সুন্দর করি কও কিতা কইতে। ওই, ওই, সুন্দর করি কইতাম, কিতা কইতাম। ও আফা, বেশি নায় রে গো। 2 লাখটা টেকা। মাত্র 2 লাখটা টেকা দুলাভাইর গেছ থাকি লইয়া যুদি খালি আমারে দিলাও, আমি নিয়া সরাসরি দলালরে দিলাইমু। দলালে দেওয়া মাত্রই টিকেট করিলিবো, আমি যাই। দূর, দূর, অখান নি। তে তো ইখান মুখ দি কইলেও তো, অত তেনা পেচানির দরকার আছে নি? তেনা পেচাইতাম না। আমার কথা হুন। আমি তানরে যেলা কইমু, তাইন অলা হুনবা। আমি উঠ কইলে উঠবা, ব কইলে বইবা। তে আর অত চিন্তা করছ কেনে? টেকা 2 লাখ পাইবে নি? ও আফা গো, ও আফা, তুমি যেলা কইরায়, যুদি এলা ন, তে তো দুলাভাইর মন ইখান উঠানর লাখান মুটা। ওই, ওই, একবারে উঠানর লাখান মুটা তোর দুলাভাইর মন। কে রে? কিতা? কিতা? আর লগে কিতা? ও আফা, তুমি অত সময় ফরমাইলায় কিতা, দেখি কিতা আতর আলী? এই আতর আতর আলী, তুই মুখ বন্ধ কর, আমি দেখরাম। কিতা? এই, কিতা? এ ছাড় বে, তুই যে আগে মারিলেছ আমারে, তে ঘটনা কে কইতো? ঘটনা কই আগে ছাড়। ওই, ওই, দুলাভাইর মুখ থাকি উড়ে না কেনে? হাসিলে মারি। ঘটনা অইলো কি? চুরির বেটি। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। মৃত্যুকালে তার বয়স ছিল 26। ও আফা গো! এ কিতা রে? ও আফা গো! আমার বিদেশ যাওয়াও শেষ, 2 লাখ টেকা শেষ। চুরি করি বেটি লইয়া আইছে, অখন তো সরাসরি বিয়া করিলিবা। এই, মুখ বন্ধ কর, মুখ বন্ধ কর। কিতা রে? কিতা? বেটি লইয়া আইছে চুরি করি, বিয়া করিলিতে, সংসার জুড়িলিতে? জি না তে, অত সহজে নায়। দুয়াই সবুজ আলীর মা। দেখছো নি গো? কইছলাম নি, আমি আনতাম না লগে। আনলে যে আমি বিপদো পড়মু। ও দেখছো নি বিপদ? বিপদ আমার ঘরো। দুয়াই সবুজ আলীর মা, অখন সামলাও। ও আফা, আপনে ভুল বুঝরা, তাইন আমারে আনছইন না, আমি আইছি মনু মিয়ার লগে। হাছানি, মনু মিয়ার লগে আইছো, আর আমার জামাইর লগে কিতা? মনু মিয়ার লগে আইছস বেটি, মনু মিয়ার লগে থাকতে, তুই আমার জামাইর লগে কিতা? আমি আনছি না, মনুয়ে আমারে চুরির বেটি জুরে গছাইছে। হে কইছে উঠে উঠে তার মা বাপ থাকলে ই বেটি বাড়িত তুলতো পারতো নায়। তার মা বাপরে বিদায় করবো। আর একটু টেকা পয়সার প্রবলেমও আছে। যদি টেকা পয়সা তার কালেকশন অয়, তে বেটি নিবোগি আর কি। অউ দুই একদিনর লাগি আর কি, আমার বাড়িত রাখার লাগি আমারে অত অনুরোধ করছে, এরে পা পর্যন্ত ধরিলিছে আমার, কিন্তু পারছি না। চাইছলাম ফিসকিতাম, এর মাঝে আরোকটা আছে, কত বেড়াছেড়ানি লাগাই দে, অউ ডরাইয়া কিন্তু আমি আনছি তাইরে। ঠিক আছে, আমার দুলাভাইর কথা ঠিক আছে, 100%। কারণ অসহায় মাইনষর পাশে থাকতায়। একটু হরিয়া উবাইন না কেনে? ওই, ওই। ভাইসাব, তাইন ইলা খেলাইরা কেনে? আমার হালার একটু অভ্যাস আছে। অনো আউক্কা আপনে, অনো আউক্কা, অনো আউক্কা। একটা কাম করো। এরে, অখন কিতা করতাম, আমারে একটা বুদ্ধি দেও। কিতা করতাম মানে? কিতা করতাম? অউ বেটি জাগা দিতাম? জি না। ই বাড়িত একমাত্র আমি হেলেনা থাকমু, দ্বিতীয় কুনু বেটিন থাকতা পারতাম না। ইলা কইলে অইতো নায় তো গো আফা। দুলাভাই যখন অসহায় মাইনষর পাশে আছলা, তে তো হিসাবে তুমিও পাশে থাকতায়। দুলাভাইর মুখ রাখতায়, বড় মুখ করি আনছইন না নি। হালায় ঘষাঘষি করলে কিতা অইবো? কিন্তু হালার ব্রেইন আছে। এরে, অউ হালার কথায় এক দুই দিন রাখি দেও না কেনে বেটি গুতারে? তুমি আবার উল্টা পাল্টা কুন্তা মনো করিও না। মুখখান বন্ধ করো, আমি তাইরে জিকাই। আচ্ছা, আমি জিকাই দেবো। এই, অনো উবা। তুই জিকানি লাগতো না, আমি জিকাই দেবো। আচ্ছা, ঠিক আছে। তুই হাছাউ আইছস নি গো মনু মিয়ার লগে? অয় না গো আফা, আমি আইয়া বিপদো পড়ি গেছি। আমার থাকার জাগা নাই। আমারে এক দুইটা দিন থাকার লাগি দেও। দে, ব্যাগ এগু দেওয়া তো। যাও, ঘরো যাও। ঘরো যাও, ঘরো যাও, ঘরো যাও, ঘরো যাও। আর ঘরো গেলে মনে করো মাত। তুই কোনো যা? আরে যা। যাই না নে ঘরো। কইছি অনো যাইতে। আতর আলী, হুনি যাও। এই, অনো যা। অনো যা। ঠিক আছে তো। তুমার ব্রেইন বালা আছে, বুঝছো না নি? তুমার বইনে যখন কইছে অনো থাকতায় তুমি, তুমি ইকানো থাকতায় না, তুমি তুমার বাড়িত যাইতায়। তুমার আফায় কইছে তুমি বিদেশ যাইতায়, টেকা 2 লাখ দরকার, দুলাভাই টেকা 2 লাখ দিবো, তুমি বিদেশ যাইতায়, প্লেন চড়তায়, বুঝছো না নি? যাও, যাও গি বাড়িত যাও। না, না, বিদেশ টিদেশ কুন্তা না, কিওর বিদেশ? বিদেশ তো আমার দুলাভাইর বাড়ি। কিতা কিতা কস? ইনো বিদেশ অইতো কেনে? বিদেশ যাইতে তুই টেকা লাগবো, টেকা দিমু, পয়সা দিমু, তুই বিদেশ যাগি রে বাবা। আরে দুলাভাই, তুমার বয়স বেশি অই গেছে তো, মাথায় কাম করে না। ই বিদেশ, ই বিদেশ না রে বা, দূর হ। ই কিতা করে, ই কিতা করে? হে? টেকা দিতাম তুই যাইতে গি? বুঝলাম না রে আতর আলী। কই যে তুকাইতাম, কই যে পাইতাম। আসসালামু আলাইকুম। কে বা তুমি? আমরার গাঁওত তো তুমারে নয়া দেখরাম। আমি পেশার খালিক, আমি ই গাঁওর নায়, এক দরকারে আইছলাম। দরকার? কিতা দরকার? আমরার গাঁওত কুনু সমস্যা অইছে নি? বিপদো বিপদো পড়ছো নি? অকটাউ কইতা পারইন। ভাইসাব, আমি বড় বিপদো পড়ি গেছি গি, আমার ঘর চুরি অই গেছে। ইলান চাও কেনে? আমি তো চুরি ছাড়ছি। ভাইসাব, আমরার গাঁওত তো কুনু চুর নাই, আর যেগু চুরি করতো, হে তো চুরি ছাড়ি দিছে। জি অয় ভাইসাব, আগে আমরার গাঁওত যেগু চুর আছিল, ইগু ভালা অই গেছে। আপনার গরু চুরি অইছে, না বকরি চুরি অইছে, না মুরুগ? ইতা কুন্তা নায় রে বা ভাইসাব, আমার বইন চুরি অইছে। মানুষ আবার চুরি অয় কিলা? অয় ভাইসাব, আপনারার গাঁওর একজন মানষে আমার বইন গুতারে লইয়া আইছে ভাইসাব। ওহো, আমরার গাঁওর এগু লইয়া আইছে, ইগুরে তো চুরিও কয় না, কইতায় বাগাইয়া লইয়া আইছে। ভাইসাব, বাগানির কথা তো শরম ভাইসাব, এরলাগি কইরাম ভাইসাব, চুরি করি লইয়া আইছে। বুঝছি, তুমি বিপদো পড়ছো, কিতা করা যায়? হ্যাঁ? আচ্ছা, কও চাইন, যে লইয়া আইছে, এই মানুষটা দেখতে কিলা? নাম জানো নি? জি অয় ভাইসাব, চিনি ভাইসাব। আপনারার গাঁওর বিএ পাস মনু মিয়া। ও আচ্ছা, বুঝছি, বুঝছি। ও বেকার যে লাউটার লাখান ঘুরে, মনু, হে, দাম মারে, বিএ পাস মনু মিয়া। বুঝছো নি? আমি এই এলাকার মেম্বার, যদি কুনু সমস্যা অয়, তুমি আমারে কইও। আর তুমি অখন যাও, গিয়া দেখো আগে তুমার বইন তার বাড়িত আছে কিনা। যদি থাকে, তাইলে আমারে খবরটা দিবায়। আর যদি কুনু ঝামেলা করে, তাও আমারে কইবায়। মেম্বার সাব, তানর বাড়ি কুন দিকে ভাইসাব? আমি চিনি না। ও বায়দি গিয়া, বুঝছো নি? ও বায়দি গিয়া, অনো সামনে একটা দোকান পাইবায়। ও দোকানর অনো জিকাইলে অইবো মনু মিয়ার বাড়ি কুনটা। ও লাগাউ আর কি। দোকানর লাগাউ। আচ্ছা ভাইসাব। আচ্ছা, যাও, যাও। আচ্ছা, সালাম আলাইকুম। ওয়ালাইকুম আসসালাম। দেখো, কিতা করছে। এই, হ্যাঁ? আমার এলাকাত অতা দুই নম্বরি নি? আরো বেটার বইনরে বাগাইয়া লইয়া আইলো। তার কত বড় সাহস, হ্যাঁ? লাউটাগিরি করে করে আরো বেটার বইনরে বাগাইয়া লইয়া আইছে। এর একটা বিহিত করা লাগবো। বিহিত করতা কিতা? এ একটা অচল মাল, কুনু কাজ কাম কুন্তা জানে না। হে খালি চশমা লইয়া অতা করবো, আর ফাঁকাইবো, অতা ওলা নাকবো। বুঝা যায় হে যে বড় জমিদার রইবা, জানে কই কিতা করতাম, খালি কুনু পথ পাইছি না, না তারে ঠিক করতে সময় লাগবো। ওই যে মনো করইন আমার দুলাভাইর বাড়ি, ইখান কুনু বাড়ি অইলো নি? আমার নিজর বাড়ি তো মনো করইন বিশাল, বিশাল বড়। আর 10-12 দিন বাদে তো আমি বিদেশ যাইমু। টেকার কুনু সমস্যাও নাই, কে খাইবো আমার টেকা? আর ওই যে মনু মিয়া, বিএ পাস, খামোখা করছে, লেখাপড়া করছে না, নকল, আস্তা নকল, নকল মারি মারি, মারি মারি, মারি মারি বিএ পাস করি গেল। আচ্ছা, সব তো বুঝলাম। তে আপনে আপনার অত গুণগান আমার সামনে গাইরা কেনে, আমি কিতা করতাম? ইখান বুঝতা, আপনে বুঝতা, আমি তো সরাসরি যে জিনিস কইতাম পারতাম না, পেশ করতাম পারতাম না, ইঙ্গিতে আপনারে আমি বুঝাইতাম চাইরাম। ইঙ্গিতে আপনে কিতা বুঝাইতা চাইরা? না, বুঝাইতাম চাইরাম, ই বেকার বেটারে বিয়া করি জীবনটা নষ্ট করতা কেনে? তার জাগাত আমারে বওয়াই দিলেও তো অইয়া। কার জাগাত কারে বইতো রে, আতর আলী? ও ভাইসাব, তাইন মনু মিয়ার বিপক্ষে কইরা, আর তানর সুনাম গাইরা, তানর বুলে যে বড় বাড়ি, টেকা পয়সা আছে, তানরে মনু মিয়ার জাগাত বওয়াই লিতা। ওই, ওই রে আতর আলী, তুই মনু মিয়ার জাগাত বই দিতে, টেকা 2 লাখ লাগি আইলে দুলাভাইর গেছে, আইয়া পাওয়ে আতে ধরে, ও বুঝছস নি? আমি অউ কথাটাউ তানরে বুঝাইতাম চাইরাম যে 2 লাখ টেকার লাগি আমি দুলাভাইর বাড়িত আইয়া পড়ি রইছি। অউ 2 লাখ টেকা দিলেউ আমি মনো করো দলালরে দিলাইলাম, টিকেট অই গেল গি, আমি বিদেশ গেলাম। আর বাদে তো আমি বিয়া করাউ লাগবো না কিতা? দোয়াই সবুজ আলীর মা, আর বুঝাইস না তুই আমারে। তুই আমার বউর ভাই নায় নি, আমার হালা নায় নি, আমি তোরে বালা রকম চিনি। আতর আলী সারা জীবন আতর লাগাই লাগাই মানষরে কামলাইলে। না, ঠিক আছে দুলাভাই, দুষ যুদি করিয়া থাকি, আমারে 100 বার দুষতায়, আমি মানিয়া নিমু। কিন্তু আফারে এনো টান মারি আনো কেনে? আফারে টান মারি আনমু না নি? তুমি আফার ভাই নায় নি? তুমি আমার হালা আতর আলী নায় নি? তুমি যেলা, তুমার বইনও অলা। কিলা আমি? কিলা আমি? অউ অলা আর কি, অউ যে তুমি যেলা আর কি, অউ অলা আমি তারে বুঝাইতাম চাইরাম। তুমি ইনো কেনে গো? কিতা অইছে, মাতো না কেনে? ও আপনার ভাই আমারে অনো আনছইন ডাকিয়া, আনিয়া উল্টা পাল্টা মাত মাতরা। কিতা রে আতর আলী, কিতা উল্টা পাল্টা মাতস? এনো কিতা উল্টা পাল্টা মাততাম? উল্টা পাল্টা মাতর কিতা আছে? আমি কইরাম 10-12 দিন বাদে তো আমি বিদেশ যাইমু গি নানি। অউ টেকায় টান মারিচ্ছে, 2 লাখটা টেকা দুলাভাইর গেছ থাকি নেওয়াত আইছি। অউ টেকাগুন নিয়া দলালরে দিমু, দলালে টিকেট দিবো, টিকেট পাইলে ফুরর। আর ফেসাইস না, যে ফেসানি দিছস, একবারে নি মুসরাইলি রে। এরে, তোর ভাই ঠিক নায়, তোর ভাইর নেচার বুঝছস না, খালি বেটি মানুষ, বেটি মানুষ। কার নেচার কিলা, ইখান আমি বালা করি জানি। তুমার লগে আমি সংসার কররাম, তুমার বিষয়ে তুমি আমারে কওয়া লাগতো নায়, আমার ভাইর বিষয়ে আমারে তুমি কওয়া লাগতো নায়, ইটা আমার বালা করি জানা আছে। আটো, ঘরো আটো। ও, দুলাভাইরে লইয়া যাও, আমি তার লগে একটু মাতি। তুমি মাততায়, গাছর লগে মাতো, ঘরো আটো। ও, 2 লাখ টেকা নিমু, 2 লাখ টেকা নিয়া দলালরে দিমু। দলালরে দিয়া, দলালে টিকেট করি দিবো, টিকেট করলে আতর আলী। কিতা? আস না, কার লগে মাতো? কইলা এনো গাছর লগে মাতো, আল্লাহ, গাছর কুনুবায় শান্তি নাই। হ্যালো ভাইসাব, আপনে যে চশমা ফিন্দিয়া চক্কর দিরা, আপনার নামে যে গাঁওর মাঝে কত বিচার আচার, ইতা খবর রাখরা নি? কিতা কইলে? কার অত বড় সাহস? মনু মিয়ার নামে বিচার দে? বেটারে তো আমি চিনি না, বেটা লাগা গাঁও। ফুরি কিলান, দেখতে সুন্দর নি? ফুরি? ইতা তোরে কে কইলো ফুরুত? আচ্ছা ফুরুত, আমারে এখান কথা কছাইন। অউ যে মানুষটা, হ্যাঁ, আইয়া আমারে তুকার, মাথাত কিতা চুল-উল নাই, অলা নি মানুষ? চুল নাই? লাগছে রে ও ভাইসাব, অলার মাথাত থকে। নাম কইলা পেশার খালি। দেখরায়নি, গর্দিশর ফুয়ায় তুকাইতে তুকাইতে গাঁওত আইছে। ও বুরু, আচ্ছা, আইয়া কিতা কইলো বেচারায়? বেটা তো আস্তা একটা বিয়াক্কল। বেটার বইন বুলে চুরি অইগেছে। ইখান আর ভাঙ্গিয়া কর না যে ভাগিয়া আইছে। বুরু, তুমারে আমি একটা কথা কই, আমার কথা তুমি মন দি হুনো। জি। ও কইলিছে আর কি, মানে চুরি অইগেছে। আসলে চুরি নায়, আমিও আনছি। তবে ই কথাখান আমি তুমারে কই, গাঁওর আর কেউরে কই না। কেউরে কইতাম না, ঠিক আছে। তুমি রাস্তাত চক্কর দিরায়, আর বেটা নু গেছে তুমার বাড়িঙ্গা, বেটার বইনরে লইয়া নু যাইবোগি। ও ফুরুত, তুই কিতা আমারে আরুয়া মনো করছস নি? আমি অইলাম গিয়া বিএ পাস মনু মিয়া। আমিও তো আরুয়া নায়। আমার বউরে আমি ইনো রাখছি না তো, আমি রাখছি বুরু মিয়ার বাড়ি। আর আমার আম্মা আব্বারে পাঠাই দিছি নানা বাড়ি। বাড়িত গিয়া কিতা অইতো? কেউরে পাইতো না। ওই রে বউ ভাইসাব, আপনার মাথাত যত বুদ্ধি, অত বুদ্ধি থইন কেনে? থয় মনু মিয়ায়, থয় মনু মিয়ার ঘটো থয় মনু মিয়ায়। তবে ফুরুত, তুমারে আমি এখান কথা আবার মনো করাইয়া দিলাম তুমারে। অউ যে কথাখান আমি তুমারে কইছি, ভুলেও কিন্তু তুমি গাঁওর কেউরে কইও না। শুধুমাত্র তুমি জানো আর আমি জানি। জি, ঠিক আছে, আচ্ছা ভাই। যাও গিয়া এখন। আমি যাই গিয়া, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। যাও। কিতা কথা? বুরু মিয়ার বাড়ি। হায় রে হায়, কল্পনা, হায় রে কল্পনা, ইস রে, আমি কল্পনাত তো তাইরে দেখি না, কল্পনাত খালি দেখি আমার বউয়ে দাদি দৌড়ার, বুঝলাম না। বুঝছি, কল্পনায় কামে আইযিতো নায়, বাস্তবে কামে আইবো, বাস্তবে আমি করতাম অইবো। কিবা বুরু মিয়ায় রিস্ক লইলায়। কিতা বা? কিতা রিস্ক লইতায়? এই মনু মিয়া, ও ভাই আয়। ইবায় কই যাস কি? বুঝলাম না বিষয়। তুই কইলে দুই একদিন পরে আইবে। আইলেও কনু বুঝলাম না রে, আয়। ইনো বুঝাবুঝির কিতা রে বা বুরু ভাই? বাড়িত গেলাম, গিয়া আম্মা আব্বারে বুঝাইয়া তারারে নানা বাড়ি পাঠাই। এখন টেকার ব্যাপারে এগুর লগে মাতিছি, কইছে বিকালকুর ভিতরে আমারে ম্যানেজ করি দে। টেকা যুদি পাইলাই রে বা বুরু ভাই, তে তো কাজী অফিসো নিয়া তাইরে বিয়া করি আমি লইয়া যাই। বুঝলাম বিয়া করি লইয়া যাইবে গিয়া। তুই অখন আইছস কিতার লাগি? অখন আইলাম, কই এক নজর দেখিয়া যাই। দেখতে পারতে নায়, তাই রেস্টো অখন, রেস্ট করের, বড় পরিশ্রম করছে তো, ঘুমাইতাছে টান দিয়া, বুঝছস না নি? ঘুমাইলে সমস্যা নাই, আমি অন থাকি ডাক একটা দিলেউ তাই বারইয়া আইবো। ও আয়না। এই ডাকিস না, আমার বউয়ে তোরে গর্দান দিলাইবো। এমনেউ আমার বউয়ে কইছে তোরে দেখলে হুরুন্দি বাড়াইয়া বিদায় করবো, হুরুন্দি বাড়াইয়া বিদায় করবো। হে? ভাবিয়ে তো ইলান কওয়ার কথা নায়, আমি বাগাইয়া আনছি, আনিয়া তুমারে সমঝাইয়া দিছি। তুমি কিতা ভাবিরে ইখান কইছো না নি আমি আনছি, না উল্টা পাল্টা কুনতা কইছো? ও মন্নু, একটা কাম কর রে বা, বুঝছো তা নি? এরে, আমি রিস্ক লইলাই। কিতা? কিতা রিস্ক লইতায় তুমি? রিস্ক বলতে আর কি, দেখোস না কেনে? তুই যদি একটু দেস আর কি, আমার দিলাস। ও দুলাভাই, কিতা? কোন ক্লাসর পড়ানি চলে? কিতা পড়ানি চলতো? তান আমার একটা আলাপ আলোচনা চলের। তুই মাঝখানে দিয়া আতারাই দেস কেনে? বুঝলাম না রে বউ মনু মিয়া, দুলাভাইর সামনে দেখি তুমি আমার উপরে রাগ চোখ করি মাতো, আর দুলাভাইয়ে দেখি তুমার আতো ধরি মাতইন, বিষয় কিতা? কও চাই আমারে। এই, একবার আমি কইলাম না নি, ইতা মাত কথা অইলো আমরার পার্সোনাল মাত, তুই ইতা হুনিয়া কিতা করতে? যে ভাই, এসো ভাই, যা। জি না তে, ইখান আর পার্সোনাল রইছে না, পাবলিক অইগেছে গি। এরে, গাঁওত আটমু আর ডুল পিটাইয়া কইমু, মনু মিয়ায় বেটি এগু বাগাইয়া আনছে, দুলাভাইর বাড়িত আনিয়া জমা থইছে। কিতা বা বুরু ভাই, তুমারে নু কইলাম কেউ জানতো না, তে হে জানলো কিলা? হে জানলো কিলা? আমি তোরে কইলাম না নি, আমার বউ একটা ডুল, হালা তো আরো বড় ডুল। আইয়া যে সময় হামাইছি, হালায় দেখিলিছে, বুঝছো তা নি? অউ দেখিয়া সবতা হুনিলিছে। মনু মিয়া, কুন্তা মনো আনিস না। আচ্ছা দুলাভাই, তুমি আতো ধরি কিতা মাতলায় মনু মিয়া? ইস রে, তোরে বুঝাইল যাইতো না। মনু মিয়ার আতো ধরি আর মনু মিয়া আমার পাও ধরুক, যেটাউ ধরি আমরা, আমরার একটা বিষয় আছে। তুই কিতা লাগি ইনো করলাটা হারাই রে? তার আমার একটা সেরকেট আলাপ আছে। কিন্তু এই চুরি করা বেটি সম্বন্ধে কিচ্ছু মাতলায় নি, অখান আমার জানার বিষয়। আতর আলী রে, আর যদি তুই কস উঠি আমি চুরি করি বাগাইয়া বেটি লইয়া আইছি, তে তোরে আমি মার্ডার করি ফালাই। আসাইলে রে মনু মিয়া, তুই আমারে মার্ডার করবে আর আমি মনে অয় কলা গাছর লাখান উবাই থাকমু। এক কুবে কল্লা দুই টুকরা করি দিমু। কিতা কইলে রে? এই, কিতা কইতাম? কিতা? কিতা কইতাম? কিতা কইতাম বাবা? এই, ছাড়ো। তুমি মনু মিয়ারে কিতা মনো করো? ছাড়ো, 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 ছাড়ো। হারছো, হারছো, ডাকাতি করিয়া আমারে মার্ডার কেসর আসামি বানাইবে। এ রে, আতর আলী, যাও চাইন, যাও চাইন তুমি, তুমি বারে যাও, যাও। খালি দুলাভাইর কথা কেন? কিতা মনো করস তুই? ওই, দুলাভাইর কথা। হ্যাঁ? চিনছে না, চিনছে না আতর আলীরে। হিসাব দিমু রে মনু মিয়া, ফাই ফাই করি হিসাব দিমু। এ রে, তার অত বড় সাহস। মনু মিয়া, মাথা গরম করলে অইতো নায়। তুমার লগে আমার সিক্রেট আরাপ আছে। হুনি যাও। কিতা? কইতাম চাই না। ও কিতা কইলায় তুমি বুরু ভাই? হ্যাঁ? আমি তুমারে বিশ্বাস করি দিছি, আর অখন তুমি উল্টা পাল্টা মাত মাতো নি। এরে, একটা আস্তে মাতো। বউয়ে যদি হুনে তে আমারে আস্তা রাখতো নায়, বুঝছো না নি? আমি কইলাম। বুঝছি, ভাবিরে কওয়া লাগবো। ই মনু মিয়া, ইতা করলে তো অইতো না। ইতা তুমারে আমি টেস্ট করলাম, তুমারে আমি পরীক্ষা করলাম, তুমি ঠিক আছো নি না ঠিক নাই। অখন দেখলাম তুমি ঠিক আছো। ঠিক আছে মনু মিয়া, যাও, যাও, তুমি টেকা পয়সা লইয়া আইয়া তুমার জিনিস তুমি লইয়া যাইও ভাই, যাও, যাও। অয়, অউ যেলা দিছি, সম্মানে রাখি। ওই। আমি টেকাটা মিলাইলিলেউ আমি। ওই, রাখছি, সম্মানে রাখছো তো ঘুমার। যাও। হাছাউ ঢং করছো তো? ওই না, ঢং করছি। যাও। এরে, ও বুরু ভাই, একবার তো দেখিয়া যাই গি রে বা। এরে, ঘুমর মানুষ ডাকলে পাগল অইযিবো। আরো কত সমস্যা তো ভাই। মনু মিয়া, যাওগি। যাওগি রে বা মনু মিয়া। হাছাউ ঘুমো নি? ওই ঘুমো, ঘুমো, যাওগি, যাওগি। নাছুরবান্দা রে বাবা, ও, দেখরায়নি, এক জিনিস গছাইছে আমারে, কিবা বুরু মিয়া রিক্সো যায়গি। বুরু মিয়া কিবা রিক্সো যায়গি, কিন্তু যাইতাম কিলা? বউ রাখলে তো রিক্সো যাওয়া যাইতো নায়। হালা অগুর লগে যদি বউরে দিলাইতাম পারতাম, তে বুরু মিয়া পুরা ক্লিয়ার অইগেলো। মনু মিয়া তো আমারে চিনছে না। হে তো আমার মাপ পাইছে না। আতর আলী যে কত বড় আতালা মানুষ, কত বড় বড় মাতার লগে চলে আতর আলী। আতর লাগাই লাগাইয়া যে আমি কাম লই, হে অখনো টের পাইছে না। আমার লগে ঠাস ধরাতা, আতর আলীর লগে ঠাস ধরলে অইবো নি? আগে আমার ওজন বুঝতায়, এর বাদে আমার লগে তর্ক করতায়। কত বড় সাহস মারি দে হে। কাজে করি বাড়িত কেউ পাইলাম না, বইনগুতারে কুনানো পাইমু? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। নয়া না কিতা ই গাঁও? কুনতা কইবার অইলে কউক্কা, নাইলে ফুটউক্কা। জি অয় ভাইসাব, আমি ই গাঁওর নায়, আমি বড় বিপদো পড়ছি ভাইসাব। বিপদ? যেখানো বিপদ ওখানো আতর আলী। কিতা অইছে? কিতা বিপদ? ভাইসাব রে বা, আমার বইনগুতা চুরি অইগেছে গি ভাইসাব। অউ গাঁওত আইছি তুকানিত ভাইসাব। না, ই ঠিক আছে, বইন চুরি অইগেছে? এরে বেবাটি মাত না। কউক্কা যে কেউরির লগে বাগিয়া গেছে গি। অখন কার লগে বাগিয়া গেছে, অনুমান করতা পাররা নি? আচ্ছা, চেহারা, ছবি, গঠন, গাঠন, মাপ, জুখ, কুনতা কইতা পারবা নি আমারে? পরিষ্কার করি কইন চাই আমারে। তার নাম সহ ঠিকানা সহ জানি ভাইসাব, তার বাড়িত গিয়া পাইছি না ভাইসাব। তার নাম অইলো বিএ পাস মনু মিয়া। এই তো মনু মিয়ারে লাগাল পাইছি, বেড়া একটা লাগাই দেই। ভাইসাব, চিনতাম না কেনে, তারে বালা করি চিনি। মনু মিয়া তো 100% চিনি। আর আপনার বইন কুনানো আছে, ইখানও জানি। ভাইসাব, হাছাই কউক্কা চাই ভাইসাব, আমার বইনগুতা কুনানো আছে, কুন জাগাত আছে? উলি নাতি, উলি করিয়া লাভ অইতো নায়। হারা গাঁও তুকাইছইন, পাইছইন না। অখন আমি সঠিক খবর দিরাম। এরে, আমার দুলাভাই অইলা বাঁশ বুরু মিয়া। তান বাড়িত আপনার বইন সযতনে নিরাপত্তার সহিত আছে। কুনু টেনশন করবা না, মনু মিয়ায় নিজর আতে আনিয়া সমঝাইয়া দিয়া গেছে। ও ভাইসাব, আমার লক্কানো আইয়ইন না কেনে আপনার দুলাভাইর বাড়ি? আমি চিনি না রে ভাইসাব, আমারে লক্কানো যাইবায়, দেখাইয়া দিবায়, আপনারে লইয়া মাতমুনি রে ভাইসাব। বেয়াখলি মাত না। আমি এই মুহূর্তে যাওয়া কুনু মতেই সম্ভব না, আমার একটা সামান্য প্রবলেম আছে। এক কাম করুক্কা, আমার মনে অয় কিতা জানইন নি, ই ওয়ার্ডর মেম্বার আছে কমরুদ্দিন। কমরুদ্দিনর লগে মাতিয়া যুদি মনো করইন বেচারারে লইয়া যাইতা পারইন, তে জিনিসটা সহজ অইযিবো আর কি। ভাইসাব, মেম্বার সাবর লগে দেখা অইছে ভাইসাব। মেম্বার সাবে কইছইন কুনু সমস্যাত পড়লে তানর লগে দেখা করতাম। Right decision. Member সাবে রাইট ডিসিশন দিছইন আপনারে। একজন জনপ্রতিনিধি হিসাবে সুন্দর কথা আপনারে হুনাইছইন। কুনু প্রবলেম অইলে মেম্বারে দেখবা, বালা কথা। তে যাউক্কা, মেম্বার সাবরে লইয়া আউক্কা। আর আমি তো বাঁশ বুরু মিয়া আমার দুলাভাই, তান বাড়িত তো আছিউ আমি। ভাইসাব, আপনে থাকউক্কা, আমি মেম্বার সাবরে লইয়া আই ভাইসাব। ঠিক আছে। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ও মনু মিয়া, চুরি করি বিয়া করতে দিছি পেট্রোল ঢালিয়া, অখন খালি লেঙ্গুড়ো ধরবে আর সামনেদি দৌড়িবে, লেঙ্গুড়ো ধরবে আর সামনেদি দৌড়িবে। এরে, এরে। কিতা ভাইসাব? ও ভাই, আও, তোমার লগে প্রাইভেট মাত আছে। কিতা দরকার ভাইসাব? না, কইরাম, অউ যে বিএ পাস মনু মিয়া, খোদার খাসি, কুন্তাউ নাই আসলে, যেলা দেখরায় অলাউ। কইরাম কিতা জানো নি? মনু মিয়ারে সাইড মারিয়া তুমি কিতা আমার লাগি কুন্তা করতায় পারো না নি? আপনার লাগি আমি আবার কিতা করতাম? আপনার গেছে আমারে সমঝাইয়া থইয়া গেলা তাইন। ও সমঝাইয়া থইয়া গেছে তো, হে নাই, হে নাই অই গেছে, হে টেকা মিলাইতে পারের না, আইতেও পারের না। তাইন কিতা একবারও আইছইন না নি ইনো? কই আইতো? কই আইতো? আরো আইতো নি? কইলাম নু, মনু একটু টাউ জুতির মানুষ, বুঝছো না নি? টাউটামি করে। অউ যে তুমারে আনছে, থামাইতে পারতো নায়, বুঝছো নি? দেখো না কেনে চিন্তা করিয়া। না, না, আমার গেছে তো লাগের তাইন আমারে দেখার লাগি আইয়া গেছইন। আপনে আমার লগে বেইমানি মাতরা মনো অয়। না, না, ইনো বেইমানির কিতা অইলো? ইনো বেইমানির কুন্তা নাই। দেখো না কেনে, তুমি আর আমি একটা রিস্ক লইলাই না কেনে? কুন্তা অইতো নায়। কারে লইয়া রিস্ক লইতা? না, অউ মনু মিয়ার কথা কইরাম। অলা মনু মিয়ারে লইয়া রিস্কটা লইতো যে তাই না নি? একটু বুঝাইরাম, কিলা রিস্কটা লইতো। ও, ইলা অইলে তো বালা। তবে তুমি কুনু রিস্ক লওয়াত যাইও না। না, না, আমি না রিস্ক লইতাম কেনে, আমার বউ থইয়া? জি অয়, আপনে অখানতা মনো রাখেন যে আপনার ঘরো বউ এগু আছে। আচ্ছা গো, তুমারে এখান কথা আমি জিগাই। মনু মিয়া যে তান কাছে তুমারে গছাইয়া দিলো, একটা বারও তো আইলো না। না, না, তাইন আইবা। আর এর ভিতরে তো একবার আমারে দেখিয়া যাওয়ার কথা। হাছাউ কিতা তুমারে নিবো নি? জি অয়, তাইন আমারে নিবার লাগিউ তো আনছে। অয়, অয়, তাইরে নিবার লাগিউ তো আমারে গছাইছে। আমারে গছাইয়া বিপদর মাঝে ফালাইছে। অউ বিপদ কান্দো লইয়া বুরু মিয়া খালি কান্দরা। আচ্ছা, একটা কথা আমি তুমারে জিজ্ঞা করি, তুমার তার সংসারর মাঝে তুমি বড়, তুমার বড় কেউ আছইন নি, ছোট কেউ আছইন নি, একটু আমারে কও চাইন। আচ্ছা, আমি এখান কথা জিকাই তুমারে, তুমি তাইরে অততা জিকাও কিতার লাগি? আর জিকাইলে আমি জিকাইতাম, আর আমিও কেনে তাইরে জিকাইতাম? আমি কিতা ভাইর বউ বানাইতাম তাইরে? আর ঘরো। ওই, ওই। ঘরো। অনো উবাও, অনো উবাইয়া বারছা মনু মিয়া আনি, মনু মিয়া আইলে আপদ অগু গছাইয়া দেও। ওই, আপদ অগু গছাইয়া দেও। কুনু চান্স লইলেও তাইর লাগি চান্স লওয়া যায় না। চাইছলাম তাইরে বুঝাই বাঝাই আনি কুনু লাখান নি আমার কাছে আনা যায়। ই বেটির মেলো ইগু থাকবো কিল্লা? তাইরে বিদায় করা লাগবো, তাইরে বিদায় করা লাগবো। হায় রে মনু, ও মনু, কিতা গছাইলে রে আমারে, গছাইয়া আমারে পাগল বানাই ফালাই দিলে। অন চিন্তার বিষয় অইলো, হিনো গিয়া যখন পাইছইন না, অখন খবর পাইছইন যখন বুরু মিয়ার বাড়িত আছে, এখন আমরা বালা গেলাম বুরু মিয়ার বাড়িত, আপনার বইনরে গিয়া পাইলাও, কিন্তু পাওয়ার বাদে যদি আপনার বইন আইতো চায় না আপনার লগে, যদি কয় মনু মিয়ারে হে বিয়া করতো, তখন কিতা করবা? ভাইসাব, আমি গেলেগু নানি, আমার বইন গুতা আইবো রে বা ভাইসাব। এর মাঝে অইলো কি, ওই যে মনু মিয়া, মনু মিয়া আমার বইন গুতারে বালাইলাই, ফুসলাইয়া, ফাসলাইয়া, বুদ্ধি বাদ্ধি দিয়া চুরি করি লইয়া আইছে ভাইসাব। আরে বাবা ভাইসাব, চুরি চুরি কইও না খালি বারবার। ইগুরে চুরি কয় না, ইগুরে কয় বাগাইয়া লইয়া আইছে। যাই হোক, যেতা করি লইয়া আউক, অখন যদি তুমার বইনে মনু মিয়ারে বালা পায় আর তারে বিয়া করতো চায়, তখন তো তুমার করার কিছু থাকতো না। ভাইসাব, আপনে যেলা মনত কররা ইলা নায় ভাইসাব। আমার বইন গুতা সহজ সরল, আর মনু মিয়ায় ফুসলাই ফাসলাইয়া বুদ্ধি বাদ্ধি দিয়া ভাইসাব লইয়া আইছে ভাইসাব। ও ভাইসাব, নিজর গান হকলেউ গায়, নিজর টান নিজে টানে। কিন্তু ঘটনা অইলো, আপনার বইন যে আইছে, মনু মিয়া তো আর জোর করি লইয়া আইছে না, নিশ্চয় তার সম্মতি আছে, লগে আইছে এর লাগি আনছে। আর যদি লগে আইতো না, তে বুঝলাম না যে তাইর মত নাই, কিন্তু আইছে তো। এখন আপনে ফাঁস টানলে তো অইতো নায়। আপনার বইন সহজ সরল অউক, আর গরল অউক, আর নাইলে জল্লাদউ অউক, কিন্তু ইখানো তো আপনার ই কথা খাটে না। অখন তো আইছে মনু মিয়ার লগে, অখন কিলা কিতা করতা অখান কউক্কা, সহজে কিলা সমাধান করা যায় অখান কউক্কা। আচ্ছা রে ভাইসাব, আমার লগে আইন, হউ জাগাত গেলে ভাইসাব এক সমাধান আইবো। ভাইসাব, আপনে যখন কইরা যাইতাম আপনার লগে, আপনার লগে যাইতে আমার কুনু আপত্তি নাই। তবে একখান কথা মনো রাখবা, বিনা বাতাসে গাছর পাতা লড়ে না, আর এক হাতে তালিও বাজে না। জি অয় ভাইসাব, ঠিক কথা কইছইন। আমি এখান খবর লই আইছি, ভাইসাবর বইন থাকে বুরু মিয়ার বাড়ি। তুমি আর কওয়া লাগতো নায়, তুমি খবর লইবার আগে বিচারায় খবর লইয়া আইছে। কেনে কেনে? ভাইসাবে খবর পাইলা কিলান? আমার আগে তাইন খবর পাইলিবা কিলান? কিলান পাইলা ইখান তুমারে কওয়া লাগতো নায়, তুমি কিলান পাইছো অখান কও। ভাইসাব, আমি জানলাম কিলান, আমারে মনু মিয়ায় কইছে, কইয়া আবার কইছে কেউরে কইতাম না। দেখছইন নি ভাইসাব, ঘটনাটা হাছা। অয়, অয়, ঘটনা তো হাছাউ। এক কাম কর, আমরা যাইরাম তার বাড়ি, শেষ করার লাগি বিষয়টা। এক কাম কর, তুই ও চেয়ার দুইটা নিয়া ঘরো থ, আর বাড়িত থাকিস কিন্তু। আমরা আইরাম। জি। ওকে। ও দেখো বুরু ভাই, টেকা মিলাইলিছি। এক কাম করো, তেরে ডাক মারি আনিলাও, তেরে লইয়া যাইগি কাজী অফিস। তুমি না আগে কইছলায় আমারে, আমি ঘরো গেলে সমস্যা, ভাবি আমারে হুরইন দি বাইরিবা। তুমি ডাক মারি আনিলাও। উবা রে বা, আগে তো বুঝতে অইবো, ই ফুড়ি তোর লগে যাইবো কি যাইতো নায়। তুই খালি কইলে অইবো নি, আর টেকার যে বাড়ি দিলে। ও কিতা কও বা বুরু ভাই? আমার লগে যাইতো না, তে কার লগে যাইতো? আমি তাইরে আনলাম। ও, বুঝছি। তুমি মনে অয় আমার লগে ঢং কররায়। এরে, ঢং করিও না রে বা, ডাক দিলাও। আর দূর দুয়াই সমুজালির মা। কইলো তোর লগে যাইতো নায়, তুই বেকার কুন্তা করস না, তোর লগে যায় না তাই। বুঝলাম না, আয় না কেনে, অত দেরি করার তো কথা না। দেরি করে। কেগু রে? কেগু আইতো? অত দেরি করার তো কথা না। এরে, ও বুরু ভাই, আমি কুন্তা বুঝলাম না। কে আইতো বা? হ্যাঁ? কেউরে কই দিছো না কিতা? আমার চুরি করা বউ যে অনো। বুঝছি, তোমারে দিয়া অইতো নায়। এরে, ও ভাবি, ভাবি, আমার বউ লইয়া ও ভাই বারো রে গো। ও ভাবি। বুঝলাম না রে। কিতা বা মনু মিয়া? বেটি এগু যে পাঠাইয়া দিলা, ইগুরে কিতা আইয়া দেখা উকা লাগে না নি? ফালাইয়া থুইয়া কিতা ভুলি গেলায় নি? আরো কত টানাটানি চলে নিনোর মাঝে। ও কিতা কও গো ভাবি, আমি তাইরে দেখিয়া গেছি না? আমি তো আগে আইছলাম, আমি তাইরে দেখাত আইছলাম রে গো ভাবি। বুরু ভাইয়ে আমারে কইলা, আমি ভিতরে যাইতাম না, তুমি বলে আমারে হুরইন দি মারবায়, আর তাই বলে ঘুমো। কিন্তু আয় না কেনে, বুঝলাম না। তে কিগু আইতো রে? সময় আইলে বুঝবায় নি। আয় না কেনে, দেরি অই যায়। ও বুরু ভাই, আমি কুন্তা বুঝরাম না বা। হ্যাঁ? কিতা বিষয়? তুমি কিতা গাউর কেউরে কই দিছো না কিতা, হ্যাঁ? আতর আলী ইতা কিতা মাতে, কে আইতো? এই, ও ভাই, আইছইন গো। এরারে থুইয়া আমরার কাম আমরার করা লাগবো। ওই দেখি, হ্যাঁ? যার বইন লইয়া আইছস, তার আগে অনুমতি ল, হে তোরে দের কিনা বইনরে। অইছে, অইছে, খেলা জমি গেছে, পুরা জমি গেছে খেলা, মনু মিয়া। খেলা তো পুরা জমি গেছে রে। ও দুলাভাই, নয়া করি আর কিতা জম? অত সময় ধরি আমি কিতা কই? আয় না কেনে, আয় না কেনে? ও দেখো। ভাইসাব, মেম্বার সাবরে সব কিছু আমি খুলিয়া কইছি ভাইসাব। ওই যে আপনার গাউর মনু মিয়া, মনু মিয়া আমার বইনগুতা সরল সুজা, ফুসলাই ফাসলাইয়া, বুদ্ধি বাদ্ধি দিয়া চুরি করি লইয়া আইছে ভাইসাব। ইখান আমি বুঝতাম পারছি ভাইসাব। ও বুঝার কারণে বুঝছো না নি, ও তাই বেটিরে আমার আওতায় আনিলিছি, আইন্না আমি রাখছি। ইখান আমি ঠিকউ বুঝতাম পারছি যে ইখানো মনু মিয়ায় কুন্তা করছে। তার মানে, তার মানে কিতা প্রমাণিত অইলো? ও দুলাভাই, কিতা প্রমাণিত অইলো? মনু মিয়া একজন দুই নাম্বার চুর। পরার বইনরে চুরি করিয়া নিয়া তুমরার বাড়িত থইছে। কিতা গো? এ কিতা তুমারে চুরি করিয়া আনছে নি? না তুমি স্বইচ্ছা আইছো? জি না, তাইন আমারে চুরি করি আনছইন না। আমি স্বইচ্ছায় তানর লগে আইছি। আমি তানরে বালা পাই, আর তাইনও আমারে বালা পাইন। ও হুনছইন নি মেম্বার সাব? আমি তাইরে চুরি করি আনছি। তাই প্রেমর টানে ঘর থাকি বারইয়া আমার কাছে আইছে। বুঝছি মনু মিয়া, গারর নামও গর্দনা, বুঝছো নি? তার ভাই উপস্থিত ইনো। তুমি বাগাইয়া বিয়া করতে পারতায় না, কারণ আমরার গাউর একটা মান ইজ্জত আছে, সামাজিকভাবে যেলা গ্রহণযোগ্য অয়, অউভাবে তুমি বিয়া শাদী করতেই। না, না, মেম্বার সাব, ইলা কিলা অইবো? বেচারিরে বাগাইয়া লইয়া আওয়া অইছে, বেচারির ভাইও এনো উপস্থিত অইছে, ধরা খাইলিছইন। আমার মতে অয় কিতা জানইন নি, আমি আমার বিদেশ যাইগি, আর যে যার মতো যার যির বাড়িত যাউকা। থামো রে বা আতর আলী। ও ভাইসাব, আপনার বইন যখন আইছে, একটা সুষ্ঠু সমাধান করা দরকার আছে। আমি আপনার বইনরে একটা প্রশ্ন জিজ্ঞাসা করি। ওগো বইন, তুমি কিতা রাজি নি তার লগে বিয়া বইতে? জি অয়, আমি যখন বাড়ি ছাড়িয়া আইছি ও মনু মিয়ার আত ধরিয়া, মনু মিয়ারেউ বিয়া করমু। ভাইসাব, আপনার বইনও রাজি, মনু মিয়াও রাজি। অখন বাগাইয়া যখন লইয়া আইছে, একটা অন্যায় অই গেছে ইখান আমরা মানরাম। এখন আমরা চাইরাম যে আপনার বইনরে বাড়িত নেওয়ার বাদে আমরা সাজাইয়া গুজাইয়া লইয়া আইলাম আবার। কিতা কইন আপনে? জি, আপনে যখন ই কথাত একমত দিলাইছইন, আমার বইনও মত দিলাইছে, আর আমি আর কই যাইমু, আপনার মতউ আইছি ভাইসাব। খুব খুশি অইলাম। ও দেখি সকল বা সকল রাজি। তে আমি কিতা করতাম? আমি চিন্তা করছিলাম অন্য বায়দি একটা রিস্ক লইলিতাম। এরে, বাপ রে বাপ, তুমি আবার কিতা রিস্ক লইতায়? বুঝছো না নি কিতা রিস্ক লইরাম? কমরুদ্দিনে যখন আধা আধি রিস্ক নিছইন গিয়া, বুঝছো না নি? তে মনু মিয়ার রিস্ক আমি নিলাম গিয়া, বুঝছো না নি? ও বা, একটা কথা রে বা, দামান হাজাইয়া মনু মিয়ারে লইয়া গিয়া তুমার বইন লইয়া আইমু। চুরির বউ না, চুরির বউ আমি চাইরাম না, বুঝছো না?